노래하는 새 핍과 페파 어느날 핍은 강 건너편에 있는 또 다른 숲을 보았어요 훌쩍 강을 건넌 핍은 거기서 페파의 노래소리를 들었답니다 페파의 노래소리를 따라 핍도 지저귀기 시작했어요 두 마리 새가 함께 노래하게 된 거예요 핍과 페파는 나무들을 옮겨다니며 즐겁게 노래했어요 날이 어두워져서야 핍은 자기가 사는 숲으로 돌아왔지요 다음날 페파는 핍이 사는 건너편 숲을 바라보았어요 이번에는 페파가 강을 건넜어요 핍과 페파는 어두워질 때까지 온 숲을 쏟아내며 노래했지요 저녁이 되어서야 페파는 자기가 사는 숲으로 돌아왔어요 다음날은 핍이 페파에게 날아갈 차례였어요 기분이 들뜬 핍은 사냥꾼이 숨어있는 것을 눈치채지 못했어요 그래서 강 쪽으로 날아가다 그만 사냥꾼이 놓은 덫에 걸리고 말았지요 사냥꾼은 핍이 갇힌 덫을 들고 마을로 내려갔답니다 혼자 남은 페파는 숲속을 헤매며 슬프게 노래했어요 마치 숲의 나무들이 모두 슬프게 노래하는 것 같았지요 사냥꾼은 가게의 세 장 속에 핍을 가둬 놓았어요 아마 핍을 사겠다는 사람이 나타날 때까지 그대로 둘 거예요 얼마 후 한 아저씨가 가게에 와서 딸의 생일 선물로 핍을 사갔어요 세 장 안을 들여다본 아저씨의 딸은 좋아서 웃고 또 웃었지요 핍은 노래하고 싶은 마음이 없었지만 가끔은 노래를 했어요 여자 아이는 핍에게 맛있는 먹이를 주고 이따금 방 안을 날아다니거나 창가에 앉도록 해주었지요 또 핍이 노래하면 깔깔깔 웃었어요 핍은 그 웃음소리가 좋아서 노래를 조금 더 부르곤 했지요 마을에서 멀리 떨어진 숲에는 아직도 페파가 살고 있었어요 사냥꾼은 페파도 덫으로 잡아서 가게의 세 장 속에 가뒀어요 조금 뒤 한 아주머니가 아들에게 주려고 페파를 사갔어요 남자아이가 세 장 안을 들여다본 순간 그 집에서도 핍과 여자아이에게 일어났던 똑같은 일이 벌어졌어요 여름날 아침 여자아이는 창밖에 세 장을 걸었어요 따사로운 햇볕이 내리쬐고 살랑살랑 바람이 불어오자 핍이 노래하기 시작했어요 숲속을 날아다니며 노래하던 것처럼요 건너편 집에 사는 남자아이가 발코니에서 그 소리를 들었어요 내 새도 저렇게 노래하면 얼마나 좋을까? 남자아이는 페파가 들어있는 세 장을 발코니에 걸었어요 핍의 노래소리를 들은 페파는 노래를 크게 따라 불렀어요 핍도 화답하듯 더 크게 노래했지요 핍과 페파의 노래소리가 거리 가득 울려 퍼졌어요 다음 날도 세 장은 밖에 내걸렸고 둘은 하루 종일 함께 노래했어요 조금씩 낮의 길이가 짧아지고 날씨도 쌀쌀해졌어요 어느덧 겨울이 온 거예요 핍과 페파는 집안에만 있어야 했지요 둘은 세 장에 앉아서 서로의 노래소리를 들으려고 귀를 기울였어요 하지만 핍의 귀에는 페파의 노래가 들리지 않았어요 페파가 슬픔에 젖어 노래를 부르지 않았거든요 페파의 귀에도 핍의 노래가 들리지 않았어요 핍도 슬픔에 젖어 노래를 부르지 않았으니까요 여자아이의 말에 아빠는 핍을 생선 장수에게 주었고 생선 장수는 핍을 다시 강가에 사는 어부에게 주었어요 남자아이도 말했어요 그러자 남자아이의 엄마는 페파를 목수에게 주었고 목수는 페파를 다시 숲속에 사는 산지개에게 주었어요 페파는 다시는 핍을 만날 수 없을까 봐 겁이 났어요 그러던 어느 날 페파는 강을 내려오는 배의 한 척을 보았어요 배에는 세 장이 실려 있었고 새 한 마리가 세 장 속에서 살랑살랑 바람을 맞으며 노래하고 있었어요 바로 피비였지요 다음날 아침 산지개가 먹이를 주려고 세 장을 열대었어요 페파는 산지개의 손을 콕 쪼고는 세 장 밖으로 포르르 날아올랐어요 그리고 곧장 날아가서 어분의 집 지붕에 내려앉았어요 페파는 피비 듣도록 노래를 크게 부르기 시작했어요 페파의 노래소리를 들은 어분은 페파를 사로잡기로 마음먹었어요 그래서 페파가 노래하고 있는 틈에 몰래 다가가서 재빨리 잡았답니다 어분은 피비 들어있는 세 장 속에 페파를 집어넣었어요 피비와 페파가 다시 만나게 된 거예요 둘은 기쁨에 들떠 즐겁게 노래했어요 그러자 이웃에 사는 사람들이 노래를 들으려고 세 장 주위로 모여들었어요 하지만 세 장은 두 마리 새가 함께 지내기에는 매우 좁았어요 머자나 피비는 페파의 자리를 탐냈고 페파는 피비 먹이를 먼저 먹는 걸 못마땅하게 여겼어요 어느덧 노래소리가 뚝 그치고 피비와 페파는 아예 등을 돌리고 앉았어요 이웃 사람들도 더 이상 찾아오지 않았지요 이 새들은 이제 쓸모가 없어 어분은 조금도 망설이지 않고 세 장 문을 활짝 열었어요 빕과 페파는 날개를 펼치며 강 위로 힘차게 날아올랐어요 마침내 숲으로 돌아온 거예요 빕과 페파는 기뻐서 노래했어요 하지만 예전처럼 크게 노래하지는 않았어요 아름다운 노래소리 때문에 큰 아픔을 겪어야만 했으니까요 빕과 페파는 온 숲을 마음껏 휘젓고 다녔어요 아마 지금도 숲을 날아다니며 즐겁게 노래하고 있을 거예요 빕과 페파는 날아다니며 감사합니다.